缅甸反政府武装克钦独立军与缅甸政府军于2011年6月再次开始交战，在长达20多个月武装冲突中，有超过500多名克钦士兵阵亡。目前战火还在继续燃烧。缅甸克钦族自治邦位于缅甸东北部，是缅甸14个省邦中面积第2大的邦，与中国云南和西藏接壤。1961年，要求独立的克钦族成立克钦独立军，与政府军开始了长达33年的武装冲突，直到1994年，双方签署停火协议。2011年6月，缅甸政府军整编克钦独立军的最后期限到来，但双方仍未就整编方案达成一致，陈兵相向。后因一座水电站控制权之争骤然开火，停息了17年的冲突再起。这场长达20个月的武装冲突，导致数以万计的难民无家可归。他们被迫生活在克钦地区56个难民营，部分逃至境外。难民营都选在缅北边境，与中国边境接壤，以防缅甸政府军贸然进犯。难民居住的多为棚屋，利用木板、竹席等搭建而成。为躲避缅军的空袭，屋子下方都挖有一个3米深的空穴，作为防空洞使用。难民的生活主要靠不同组织和克钦政府的援助。每个难民营基本上配置医务室，但是医疗卫生条件低，药品配置不足，能治疗的就是一些感冒和发烧的普通病，如有更严重的病患，则要送往大医院。在药品奇缺的情况下，难民则用传统刮痧的方法对身体进行治疗。1月23日，我们抵达麦扎央，克钦独立军的第3战区中心。缅北之战就始于该区。缅甸国防军于当地时间今天早上6点起停止在克钦邦麦扎央地区的军事行动。4天前，缅甸总统吴登盛宣布，即日起停止对麦扎央的进攻，但实际上，缅甸政府军加强了对拉杂的进攻。据国外媒体消息称，那里战况惨烈，接近白刃战。为了解更多克钦的战事，我们决定前往总部拉杂。克钦军的第3战区提供一辆皮卡车送我们去拉杂。皮卡车后斗里坐了5人，包括1名全副武装的士兵和4名去拉杂参军的小伙子。克钦独立组织国际事务部的一位联络员反复告诫我们，麦扎央到拉杂直线距离虽约150公里，但需要翻过一座又一座高山，行程大概1天。这些山头被克缅双方分别占领，沿途可能会有交火。护送我们的士兵名叫岳彤，28岁，当兵7年了。他的父亲也曾是一名克钦军战士。
在战争中去世。他自己兄弟4人，现有3人服役。与克钦族青年一样，他们都以能穿上军装为荣。去往拉杂的沿途设有很多检查站，执勤的大都是上了年纪的士兵。当有车辆或不明身份人士接近时，从附近山头的树林里就会突然钻出一队士兵，形如鬼魅加以盘查。一路上有惊无险，在当地时间晚上7点，我们进入拉杂。拉杂与云南省盈江县那邦镇相通，两地互市，借此克钦第2特区的矿产及香蕉得以外运。克钦第2特区成立时，克钦军获准自主收取边境管辖口岸的关税。2010年9月，缅甸新政府宣布克钦第2特区政府为非法组织，其控制的拉杂口岸亦是并非国家认定的贸易口岸，切断了克钦独立军的财源，这也成为冲突的诱因之一。与麦扎央不一样，拉杂气氛紧张，满大街都是持枪的士兵，每个人脸上都写满了危险。在我们到达数天前，缅甸政府军的2枚炮弹落入贫民区，造成1死3伤。10点前的上午10点钟左右，有2发炮弹落到这个地方，那边炸一枪，这边炸一枪，那边炸出来2个40多岁的妇女，这边炸死了一个4岁的小孩子。然后炮弹的弹片飞到这个电线杆里面，把电线杆炸出了这么大一个大洞和一个小洞。经过克钦军的允许，我们前往距离拉杂城5公里的卡亚高地。经过一片密林后，我们到达前线阵地的2道防线处。站在卡亚阵地上，10公里外自动步枪和大炮声在山间回荡。当天，缅甸军和克钦军正在为抢夺某高地进行激烈的战斗，缅甸政府还出动了战斗机和武装直升机，双方都在抢领更多阵地，为即将的和平谈判增加资本。មានអសុយមកថងមុំភាសាគុណណាបងបានប្រានសាវកមកចឹងតែ UNFC គុណណាឆាមកទុតណាបងបានសាវណារយ៉ាក៏相对一线阵地的激烈战斗，这里的营地相对安静许多。一部分士兵在准备工具，抓紧挖掘和加固防御工事。剩下的则抓紧时间休息，时刻准备着迎接更加激烈的战争。炮声停息后，巡逻小分队会出动，防止对方偷袭。在丛林里，望远镜并不管用，巡逻的士兵则必须将步话机调到特定的频率，而一旦发现敌情，也凭此与后方联络。深埋在丛林中的地雷是士兵们最为担心的，有些地雷是缅甸政府军所埋，更多的地雷则是克钦军士兵埋放的。克钦军最主要的装备是轻武器，包括上世纪60、70年代制造的 AK-47冲锋枪、65式步枪、班用轻机枪和少数经过改动的81式步枪。此外，还有少量4-5炮及120炮，空中力量甚至为0。即使武器装备与政府军相差甚远，但并没有影响克钦士兵争取民族独立的决心。他们源源不断地把弹药扛到前线阵地。当天下午1点多，指挥官通知我们撤离，他们决定放弃阵地，卡亚高地失守。แต่ไงมันนี่น่าคิงแล้วไงกลุ่มเรียนคันเนี่ยอันเทปานานี่เรียน高大呀。缅甸共有135个民族，少数民族人口占全国人口的近30%。由于英国殖民统治时采取的民族分化政策，以及缅甸历届政府推行大缅族主义，导致国内的民族矛盾极为尖锐复杂。这些少数民族反政府武装曾让缅甸陷入长期内战之中。克钦军即是缅甸国内最老牌的反政府武装之一，在国际社会有一个响亮的称呼，叫 KRA， 因他们在丛林神出鬼没，又称之为山兵。อันเทสังรถ
English brat ko na English ampu ko na sang lat luai phang sining ku si jing chan ra sai ku sining chan sang lat luai the de myu sha ni rat malan ma chan ma ro phang mat sai sining ku sining an the kheu kun na go ting yang skut sa wa go de mien mung dan ko ngai myu sha ni yong rap ra le na i ko ran kan kha ai lam nga sha mrien mra re na jom nga lu nam tuแต่นี้ทุกครั้งอันเทสกุดตัวเร่อันเทก็สนัดหลักหนักลังอันนี้ก็สัตว์มิวน่าสัตว์มิวน่าหนัดมิวน่าอันเทสนัดหลักหนักลังอันนี้ในชีน่าครั้งแล้วไงมีครั้งแล้วไงมีท่านเทก็อันเทเพอแต่หลักหนักตัดก็นาเทฉันเทอุบข้างไงก็ตาเทช่างวานาอันเทเพอชมิดก็มีอยู่ไว้ชมัดก็มิวชมัดก็มีไว้ไล่เลียนชาหลังตัวเพียนมาซาคูลังไงงั้นจังเลยตัดมิวคุมสมภาเลย克钦军士兵大都身着迷彩和草绿色两款军服，他们的右臂配有 KIA 红色臂章，标识是2把交叉的银刀。这种刀是克钦族须臾难离的物件。左臂的臂章则是各所属部队的番号。克钦军已经正式对外公开的有5个常规旅、1个机动旅、1个民兵师，共计3万余人，划分为6个战区。战区分别由各旅主官为主，组成军政民一体的战时集中统一指挥体系。由于克钦族人口较少，克钦军征兵制度规定，一旦入伍将终身不能退伍，即使以后不在军队里，也只能算休假。有战事发生，就必须马上回来。买塞帕阵地指挥官65岁高龄了，为了可以实现民族自治梦想，他坚持在前线作战。king khu sa ku shi mli ning to na ngai kampung li ko na dai ko na king lu khong ngai sum ning tha ngai king sa sa king sa na shi ning tum ta ko wa king dong a sa king khong khu ning na jun sta pro ju khu ya shi ko na myen ni an thi phe phe sa ka pe mi jo bai myen ni phe phe gap nam du bai sa an thi ko ne chang lo chan lu ding sa ko yi ya na zo ni a de dong ang an thi ko ding la ding gap de dik ko为了增加军队的士兵人数，外界还有一种说法：克钦军会抓童军，男子从13、14岁就必须当兵，还规定每户人家必须把1半以上的子女送去参军，如果没有男子，就送女子。อันเทก็แต่มาเพียนไลงานเนี่ยไงไอ้ที่มงได้มาเพียนลานี่ดูไว้ลำเพมงเจตาราเลยยาอันเทก้าก็มีชาสุนเทมนั้นอันเทก็รถมลันกลัวตัวงูก็ลำสกูท่าอันเทอะผู้ก้ากินรังก็มีท่ามากจีนี้จ่องดูลงไงกนูกว่านี่กลัวลูกกลัวชาตามลูตามชาอยากไอ้มาจัดเลี้ยนเนี่ยเขาไม่มาจ่อกนูกว่านี่ก็อยากขับเรือตามช้าของมานี่ก็อันตาก็แต่คูจงมึงดูลงตั้งเนืองอ่ะตั้งแต่จังแฮมันก็กุบินทักขันน้าแม่มาก็มีตั้งแต่เทียนเปียตัวง่ายนี่ง่ายตั้งแต่มานี่เพ่มันก็มีก็กนูกว่านี่นั้นฉันเห็นลูกข้างซิงว่ามันจะซานี่ง่ายตั้งแต่นี่เพ่เวกขินนะมันก็มีเพ่วันแต่จงนี่สุนยานี่ง่ายที่มีกระเป๋าว่าจังเสียสักรำว่าจังเพียงตับเตะไปชนลาหรือนาตั้งแต่ชินลาหนีง่ายแต่ส่วนเรียมจ่ออันเทก็มองมาเพียงละงานเนี่ยง่ายตั้งแต่ไม่เป็นภาษานี้อันจ่อง่าว่าเรื่องเต้นตัวง่ายแต่อันเทสัตตั้งไงนุ่มชานี่ง่ายจังมาลีมงานนี่ง่ายจังถึงคู่เดียจังถึงคู่เดียจังก็เพียงตับก็น่าปลูกชนเลยตั้งแต่ส่วนนี้ง่ายงั้นจังอันเทก็มีคำจาลำทักขันนะเชียนะสี่เจ็บชั้นมาลูทักขันนะปูชุนนี่งะก็มีก็กุนติงคูทะไก่อยากขับบางครั้งหาซาอิงจังก็แต่เพยอยู่นะสปรอยานิงะชีนาเต็นตัวมงสัตตังอะไรที่มงอันเธอเจเทียมเรนสุยะละไงมีเรนในเสียรถมลันตับโนเรียมาจอก็ไม่เปลี่ยนให้มันได้ก็ยองจอมสกุดชุนอะไร事实上，我们在难民营能看到大部分的小孩会聚在一起看克钦军作战的 VCD。
克钦政府从小就让他们开始接受战争的熏陶。成年的克钦男女都要接受过基本的军事训练，他们有着强烈的反缅族情绪，为了民族独立，情愿与缅军政府进行2代人战争。战争成为克钦族人的宿命。伤亡从来都是战争的一部分。城区的拉杂医院日常除了接待居民的普通门诊外，还会有一些持枪士兵过来看普通病，更多的是安置伤兵。前线士兵受伤后，在前线战区医院进行初步处理，然后送至拉杂医院治疗。伤员都双腿不全，是被缅甸政府军飞机扔下的炮